କୋଡ଼ିଏ ଟିକେ ଦେବେ ପଢ଼ मुई आया तो पढ़ी देले ना मुई पर काना के पढु तुगा कृष्णर बुआ मला जे तार मां चुप देवकीर चोरी किए चुपला कृष्णर बुआ मला जे तार मां देवकीर चोरी किए चुपला दुतीर वो लागी केन गानु बिहा करथिले सखा जे वसुदेवंकर पत्नी जेते बेले वसुदेव जेते कृष्णर बुआ जेते बेले मला से तार चोरी किए चुकी थिला ओ वसुदेवर पत्नीर चूड़ी के चुपी थिला बोली कर कहमी बोलथनी जे मन के नहीं गला नहीं नहीं कृष्णर बुआ मला जे देवकीर चोरी किए चुपला वसुदेवर पत्नी ओलगा ना हो हां महावीर चोरी किए चुपला अरे जे थिला हटा पाई तू शिव लोहा से शिव आज्ञा आर कॉलोनी हां हां 100 टंका प्रदान करिछन बेस बेस 100 टंका निमित्त तांकर गृह रे माता महालक्ष्मी कोटिए धनरत्न परिपूर्ण करंतु बोलान देवा हरि बोला तांकर सह परिवार सुख रे रहंतु बोलान बाबू रे जेते बेले अरे द्वारिका रे सते जल मग्न हेला सही समर कथा कही देवी भोला सखा कृष्ण गोपपुर रु मथुरा के गले हां हां मथुरा रे जरासंध धाड़ी देला धाड़ी द्वारिका निर्माण कले बेस बेस द्वारिका रु हस्तिना के जिकर महाभारत युद्ध कले युद्ध कले महाभारत युद्ध जते बेले सरी गला हां हां द्वारिका छाड़ी देली बेस बेस आर केनटा निर्माण कले केंडा रहस्य द्वारिका बेस बेस रहस्य द्वारिका जते बेले निर्माण कले हां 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 अरे ई मथुरा ई द्वारिका रु देवकी जे अरे वसुदेव जानो रहस्य द्वारिका कुरे अरे करिले गमन कहीं रहस्य द्वारिका निर्माण कले ई द्वारिका तो बरुण राजा के मुई चाखंडे भूमि मागी करी द्वारिका निर्माण करी छे हां आर द्वारिका रे अच्छे ई द्वारिका तो जलमग्न हे जिबा बेस बेस आर द्वारिका रे नहीं रखे कहा के बोले रहस्य द्वारिका निर्माण कली बेस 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 से रहस्य द्वारिका के जेते बेले देवकी वसुदेव के नहीं रखी दैछन अंता गोपपुर सारा भी रहस्य द्वारिका के आनी करी नंद जशोदा के भी रखी छन रखी जन सखा ओ ई समय रे केनता खैचे हां आज्ञा वसुदेव दिग्विजय अरे जाइतिला पुण सही ठारे तांकर जे आज्ञा होइला मरण सखा वसुदेव दिग्विजय करी जाइछे जेनटा की वसुदेव देवकी तीर्थ भ्रमण रे जाइछन अच्छा अच्छा वृद्ध काल रे तीर्थ भ्रमण रे जेते बेले गले से तीर्थ भ्रमण रे वसुदेव प्राण त्याग कर देले हां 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 जेन से वसुदेव आर देवकी के हां आदिति आर कश्यप ऋषि बेस बेस से आदिति कश्यप ऋषि त्रेतया युग रे हां हां कौशल्या और दशरथ ही जन्म हेले जन्म हेले से दशरथ राजा द्वापर युग रे वसुदेव रूपे जन्म वसुदेव रूपे जन्म हे जन सखा जेते बेले तीर्थ भ्रमण रे जइछन हां हां से तीर्थ भ्रमण रे के আছে के আছে
যে দেবকীর চুড়ি পকাবা পকাবা সখা হ্যাঁ। হেলে কে আছে বাবুরে পূর্ণমাসী কুরে কৃষ্ণ আর সুমরণা কলে মাগ পূর্ণ মাসি তুমি আর আসগু বইলে সখা পূর্ণমাসী যেতবে দিগ্বিজয়কে পৌঁছি পড়িছন পূর্ণমাসী কেনতা কলে আরে তুই হস্ত দেবকীর পূর্ণমাসী যে ধরিলে আর বসুদেবর নামে আজ্ঞা দেখো চুড়ি পকাইলে সখা যাহার পতি যদি মরবা হ্যাঁ পত্নী নিশ্চয় বিধবা হেবা বিধবা হবা যেতেবেলে পূর্ণমাসী চুড়িকে ফটাই দিয়েছন হ্যাঁ আর স্নান করে যেতেবেলে নেইছন বেশ বেশ আরে স্নান করু করু দেবকী আরে স্নান করু করু দেবকী আর যমুনা নদী রে যমুনা নদী রে যমুনা নদী সখা সে রানী হিচার স্নান করে যাইছে হ্যাঁ স্নান করু করু কেনতা খেলা জানিছ গা কেনতা হেলা আর পিণ্ড প্রাণ ছাড়ি গলা পিণ্ডু প্রাণ ছাড়ি গলা সে যমুনার নদী পিণ্ডু প্রাণ ছাড়ি গলা সে যমুনার নদী সখা কশ্যপ আদিতি গর্ভরে নরসিংহ ভগবান জন্ম হইতিলি বেশ বেশ সত্য যুগরে হ্যাঁ ত্রেতয়া যুগরে কশ্যপ ঋষি দশরথ হেলে হ্যাঁ কৌশল্যা দেবকী হ্যাঁ হ্যাঁ যেটা কি আদিতি আদিতি তাঙ্কর গর্ভরে রামচন্দ্র জন্ম হইলে জন্ম হেলে দ্বাপর যুগরে হ্যাঁ দশরথ বসুদেব আর দেবকী কৌশল্যা কৃষ্ণ ভগবান জন্ম হইলে হ্যাঁ হ্যাঁ কলি যুগে কৃষ্ণ ভগবান কেনে জন্ম হইতেন জানিছ কেনে হেছন সখা হ্যাঁ সে দ্বাপর যুগরে দেবকী আর বসুদেব কিয়ে জন্ম হইছন এই সখা আরে নদী আন করে বাবু এ সচির উপরে রে সচির উপরে সচির উপরে আর কৌশল্যা দেবী রে বাবু দেবকী দেবী রে বাবু আর জন্ম হইলে সচির উপরে জন্ম হলে হ্যাঁ যেনটা কি নদিয়া নগরে বেশ বেশ সে সচি মাতা কাহাকে জন্ম কলে কাহাকে যে কি কৃষ্ণ ভগবান কলিযুগরে গৌরাঙ্গ চরণ রূপে জন্ম হইছে হ্যাঁ, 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 সখা আরে সচিব করবে গৌরাঙ্গ রূপে হেলে জনম রে গেলে জনম গেলে জনম এই, এটা কেন বহিরে আছে কেন বহি বাবুরে চৈতন্য চরিত্রামৃত রে অটই প্রমাণ বাবুরে চৈতন্য চরিত্রামৃত রে অটই প্রমাণ সখা গুটে হাতে নেই বাজে তালিরে সরগমলি আমি যদি টেদরে অধা ঘন্টা কি ঘন্টা রয়ে গেলে অধা আগে মানে বোর হয়ে যায় হ্যাঁ নি পঠেবে কা কাঁথির লাগি আমার টুডে সম্বলপুরীটা নেই আসে নে আসে সে সম্বলপুরীর লাগি অধা আগে আমাকে বোর লাগি যায় হয় হয় সখা হ্যাঁ। ই দ্বাপর যুগর শুণ বিধান মথুরা কটকে খেলি জনম আরে দেবতাঙ্কর কষ্ট নাসিবা পাই আরে দেবতাঙ্কর কষ্ট নাসিবা পাই আরে বিষ্ণু বৈকুণ্ঠ রোচন্তি পটাই যে তাঙ্কর আদেশ পাই
মুই দুষ্টকে দলন সন্তকে পালন নারায়ণ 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 মুই ধরণী শান্তি করিবি নারায়ণকে আর দিনে বনমালী শয়ন কালে রাধা রাইকে স্বপ্নে দেখিলে পদ্মিনী রাধা মোর পাশে আসি পদ্মিনী রাধা মোর পাশে আসি আর স্বপ্নরে মতে ধরিলে করছি যে নিদ্রা ভাঙ্গি গলাম আগো কহি গল রাধে আর মোর গোলার হারে রাধিকা গো মোর সঙ্গরে বিহার কর আরে মনে বিচারিলে কলক নাই রাধা তো মতে দিনে চিনি নাই আরে কহিবাকে মতে মাড় ই ডর আরে কহিবাকে মতে মাড় ই ডর আরে মন তো বিচারি সে দম্বদর যে তুতিকে মনে শুনবি আগো আশা দুতি সহি গোত প্রসাদে মুই দুতি কাগো